సోలో లెవెలింగ్ ఫ్యాన్స్‌కి ఒక షాకింగ్ న్యూస్. లాస్ట్ ఇయర్ రిపోర్ట్స్ ప్రకారం జపనీస్ వాయిస్ యాక్టర్ అయిన టేటో బ్యాన్ సన్ జిన్‌వోకి వాయిస్ రికార్డ్ చేస్తున్నప్పుడు ఎపిసోడ్ 4లో ఒక ఇంట్రెస్టింగ్ సీన్‌లో స్ట్రెయిన్ వల్ల బ్లడ్ క్లాట్ చేశాడని ఐఎండీబీలో, హిందుస్థాన్ టైమ్స్ అండ్ ఇన్‌స్టాగ్రామ్ పోస్ట్‌లో రిపోర్ట్ అయింది. ఇది మాత్రమే కాకుండా ఇంగ్లీష్ వాయిస్ యాక్టర్ అయిన అలెక్స్ లే కూడా ఇంట్రెస్టింగ్ ఫైటింగ్ సీన్‌లో వాయిస్ స్ట్రెయిన్ వల్ల బ్లడ్ కాఫ్ చేశాడని ఐఎండీబీలో మెన్షన్ చేసింది. ఈ ఇద్దరు వాయిస్ యాక్టర్స్ కి ఈ ఎక్స్పీరియన్స్ వచ్చింది. మోస్ట్లీ క్యారెక్టర్స్ ఇంటెన్షన్, ఎమోషన్స్, రేంజ్, ఫిల్లర్ ఫైటింగ్ సీన్స్ వల్ల వాయిస్ యాక్టర్స్ అంటే జస్ట్ ఫన్ కోసం కాదు, సమ్ టైమ్స్ ఫిజికల్ స్ట్రెంత్ కూడా ఉంటుంది. ఈ ఫ్యాక్ట్ చూసాక సన్ జిన్వో వాయిస్ పర్ఫెక్షన్ నెక్స్ట్ లెవెల్లో ఉంటుంది. అండ్ ఎంత పెయిన్ఫుల్ గా ఉంటుందో మనం అర్థం చేసుకోవచ్చు.